千祈唔好抌晒你屋企嘅舊5毫硬幣。好多人抽屉鐵盒入面囤咗大把香港舊5毫，以為係不值一提嘅碎銀，隨手掉棄擺到發霉，殊不知當中隨時藏住幾千蚊甚至過萬蚊嘅收藏寶物。今日頻道足足第500期重磅乾貨，我哋一次性講晒香港5毫硬幣百年收藏秘密，雙值年份最稀缺，邊款錯體幣可以暴漲百倍，點樣肉眼檢漏真實收購價係幾多，全部毫無保留話你知。睇完呢條片，即刻自查屋企舊幣杜絕走寶，睇正式拆解5毫硬幣嘅細節，教大家精準檢漏之前，先同大家講清楚，好多收藏新手都唔識嘅香港錢幣歷史底色，呢個係判斷舊幣價值嘅核心基礎，絕對唔可以忽略。香港近代貨幣體系喺19世紀中後期先至慢慢成型，喺呢之前，本地市面流通嘅貨幣雜亂無章，內地銀兩、外國銀元、各式零碎錢幣混雜流通。冇統一鑄幣標準，越場交易，金額換算極度麻煩。為咗規整本地金融秩序，建立屬於香港嘅自主貨幣體系，港府正式開啟自主鑄幣歷史。而老一輩香港人俗稱半元嘅5毫硬幣，係香港最早批量發行嘅本土貨幣之一，足足見證咗香港過百年嘅金融變遷同時代更迭。佢嘅收藏意義絕對唔係一枚普通流通硬幣咁簡單。香港最早嘅半元硬幣，亦即係我哋而家講嘅5毫硬幣前身，喺1866年正式面世。呢一年亦都係港府首次官方鑄造半額銀質貨幣。早期鑄幣用料十足，規格極高，初始版本含銀量高達90%，實打實嘅高純度白銀打造。正係因為咁，就算係留存到今日嘅早期半元銀幣，就算品相普通，有正常流通磨損，都有紮實嘅貴金屬基底，價值絕對唔會一文不值。熟悉錢幣收藏嘅朋友都知道，近代銀幣嘅含銀量直接決定咗錢幣嘅基礎身價。90%銀質嘅鑄幣標準喺當年全球殖民地貨幣體系入面都屬於頂級配置，足以證明當年香港對本土貨幣體系嘅重視程度。後期為咗控制鑄幣成本，適配大規模市面流通，港府微調鑄幣配方，由1890年開始，半元硬幣嘅含銀量由90%下調至80%，材質硬度、金屬重量、表面色澤都出現咗細微差異。資深藏家單憑硬幣包裝、上手重量、整體色澤就可以輕鬆分辨出前後兩版銀質半元幣。呢個80%銀質版本一路鑄造流通多年，去到1905年，港府正式叫停半元銀幣嘅鑄造工作，亦都標誌住香港傳統銀質半元貨幣時代徹底落幕。停鑄之後嘅數十年，香港貨幣體系歷經多次調整、轉亂影響、時代更迭、貨幣改革等種種因素，令市面舊幣流通混亂、版本繁雜，一直去到1951年沉寂近半世紀嘅5毫面值貨幣，先至重新回歸市面。今次重啟發行，港府徹底摒棄傳統銀質材質，全面改用紅銅鎳合金鑄造。呢一款亦都係現代香港5毫硬幣嘅開端，徹底告別貴金屬鑄幣年代，轉向輕量化、低成本、適合全民日常流通嘅合金鑄幣模式。呢度同大家畫一個超級重要嘅收藏重點，好多新手完全唔識。1951年發行嘅5毫硬幣，係香港歷史上唯一一款鑄有英皇喬治六世肖像嘅5毫幣種，淨係得呢一年發行，冇後續續鑄，冇復刻版本，獨一無二，存量極少。硬幣正面係精緻細膩嘅喬治六世側面肖像，雕刻工藝飽滿，立體細節豐富，背面就統一鐫刻香港5毫標準面值字樣。字體工整端正，係近代香港錢幣入面極具代表性嘅稀缺版別。正因為淨係得1951年一年發行，喬治六世版5毫嘅存世量遠遠低於之後所有年份嘅5毫硬幣，亦都係普通家庭最容易撿漏、最容易被忽略嘅寶藏幣種。好多街坊、普通家庭唔識收藏知識，見到呢啲舊硬幣就以為係普通碎銀，隨意擺放，任由磨損氧化，白白錯失賺錢機會。話俾大家知，全新未流通品相嘅1951年喬治六世5毫，而家專業收藏市場成交價已經輕輕鬆鬆突破幾千蚊港幣，就算係有輕微流通磨損嘅普通品相，都可以賣到幾百蚊港幣，升值空間同保值能力遠遠超越大部分普通紀念幣。隨住時代轉變，皇室更迭，香港5毫硬幣嘅肖像版本亦都隨之更新。由1958年開始，5毫硬幣全面更換圖案，改用英女王伊麗莎白二世肖像，徹底取代過往嘅喬治六世版本。佢黃頭像版
5毫流通時間極長，橫跨數十年光景期間，仲經歷過多次工藝微調、細節改動、形制更新，都係大家屋企舊鐵盒、舊錢箱入面最常見嘅舊硬幣。但大家千祈唔好以為所有女王頭像5毫都實值錢，唔同年份、唔同工藝、唔同細節嘅女王版5毫，市場價值差距極大。早期年輕女王頭像特殊齒邊、特殊合金版本稀缺性極高，收藏溢價同升值潛力都非常可觀。好多收藏新手入門玩家好容易混淆嘅一處細節改動，發生喺1971年。喺1971年之前，香港5毫硬幣嘅邊緣係光滑安全邊設計，整體圓潤平靜，冇任何齒紋。而1971年之後，港府將5毫硬幣全面改成齒邊設計，邊緣均勻排布，細密齒紋。呢次改動除咗提升硬幣辨識度、優化外觀質感之外，仲有效杜絕咗當年民間有人打磨硬幣、偷取金屬牟利嘅亂象，更加適配大規模市面流通。呢個邊緣工藝嘅微調，亦都成為咗藏家區分前後期女王版5毫嘅核心標準。作光滑安全便嘅早期版本，存世量更少，市面流通，流傳落嚟嘅完整品相幣種好稀缺，所以市場價值普遍高於後期齒邊版本。講到香港5毫硬幣歷史，最具爭議、最轟動全城、登上當年輿論風口嘅一次重大改版，就係1977年嘅材質革新。由1977年8月15日起，港府再次更換鑄幣材質，將沿用多年嘅紅銅鎳合金全面替換為黃銅鎳合金材質嘅變更，直接令新版5毫嘅色澤重量厚薄，整體觀感出現明顯變化。亦都正係呢次改版，引發全港市民大規模不滿同吐槽，成為香港錢幣史上最有話題性嘅一次鑄幣爭議事件。好多人好奇，區一次硬幣材質改版，點會搞到全城熱議全民屋詬病？核心原因完全貼近基層民生，同當年大家日常息息相關。1977年全新黃銅鎳合金5毫，無論係整體尺寸、表面色澤、質感觀感，都同1948至1980年流通嘅香港1毫硬幣極度相似。普通市民日常買嘢找零小額交易根本好難快速區分，經常出現錯認幣種、錯付金額、找零混亂嘅情況，俾大家嘅日常生活帶嚟極大不便。對普羅大眾嚟講，流通貨幣最核心嘅作用就係便民實用，而新版5毫完全脫離民生需求，實用性極差，所以當年輿論一片譁然，大批市民公開批評負責鑄幣設計同審批嘅高官長期脫離基層，平時根本唔使用小額流通硬幣，先至會推出一款完全唔貼合市民生活嘅幣種。就算面對全民質疑、輿論施壓，當年嘅港府都堅持推行新版5毫硬幣發行計劃，冇暫停改版，冇緊急調整尺寸形制，淨係靠官方公告引導市民區分新舊幣種。呢件事亦都成為香港近代貨幣史上嘅經典民生爭議事件。而從收藏角度嚟講，呢次極具爭議嘅改版圖反而比1977年版5毫賦予咗獨一無二嘅歷史紀念意義，屬於有故事、有話題、有時代印記嘅特殊幣種，收藏附加值遠遠高於普通冇特殊事件嘅流通幣。與此同時，港府明確出台政策，所有舊版紅銅鎳合金5毫硬幣喺1979年10月1日正式停用，全面退出流通市場，完成新舊幣種嘅徹底更替。呢項政策直接導致大量舊版5毫被官方回收，熔鑄民間流傳嘅完整品相，幣種數量大幅銳減，稀缺性大幅提升，間接推高咗呢批舊幣嘅市場收藏價值。臨近香港主權移交、傳統文化城市定位全面轉變，香港錢幣設計亦都迎嚟顛覆性嘅本土化革新。1993年，香港5毫硬幣徹底告別沿用數十年嘅英國皇室肖像體系，全面貼合香港本土特色，重新設計推一版5毫硬幣背面正式採用洋紫荊花作為核心圖案。洋紫荊作為香港象徵，承載住本土文化底蘊同城市記憶，取代咗過往象徵殖民色彩嘅皇室肖像。標誌字在香港錢幣實質正式走向本土化、特色化，鑄幣工藝亦都同步升級，改用黃銅鍍鋼材質，硬度更高，耐磨性更強，更加適合長此市面流通。同時，硬幣正面中間位置首次清晰鐫刻阿拉伯數字50面值標識，字體醒目直觀，徹底解決咗過往幣種辨識度不足、容易混淆嘅問題，大幅提升日常使用便利性。除咗常規流通版紫荊花5毫之外，1997年仲推出咗極具歷史紀念意義嘅主權移交紀念5毫硬幣。1997年恰逢農曆牛年，
所以呢款紀念幣正面特意融入生肖牛圖案，搭配香港主權移交呢個重大歷史節點，成為獨一無二嘅回歸主題紀念幣種。同普通流通幣唔同，呢款紀念幣發行數量嚴格受控，冇大規模批量鑄造，民間傳世量稀缺，再加埋獨特嘅歷史紀念意義，係成套收藏主題收藏玩家嘅熱門首選，長期市場升值穩定性極強，亦都係好多專業藏家重點囤積、長線持有嘅優質藏品。睇完香港5毫硬幣過百年嘅版別演變歷史，相信大家已經可以初步判斷屋企舊幣嘅基礎價值。但如果想真正執漏揾到隱藏寶物，淨係識分年份版本絕對唔夠，可以令普通流通硬幣身價暴漲幾十倍，甚至上百倍嘅核心關鍵，都係大部分普通人完全忽略嘅錯體硬幣。喺成個錢幣收藏市場入面，錯體幣一直處於價值金字塔頂端，亦都係民間最容易執漏、最容易被低估、最容易白走寶嘅高價值品類。好多人屋企抽屜入面明明住價值幾萬蚊嘅錯體幣，卻一直當普通舊硬幣閒置蒙塵，白錯失暴富機會。今日同大家講清楚專業定義，等所有新手徹底識分乜嘢係錯體硬幣。糖液米亦叫鑄幣失誤幣 （mint errors）。簡單嚟講，錯體幣就係官方工業化鑄幣過程入面，因為機械故障、模具偏差、人工操作失誤、設備參數異常等客觀因素，最終鑄造出嚟帶有天然工藝、瑕疵圖案偏差、形制偽善嘅特殊硬幣。好多新手有一個致命誤區，以為殼碰磨損、人工整花嘅硬幣就係錯體幣，其實大錯特錯。圖奇人工打磨、殼碰缺損、塗改改造、化學腐蝕嘅殘次幣，完全冇收藏價值，淨係得官方鑄幣過程中天然形成、未經後天改造嘅原生失誤幣，先係行業公認嘅正版錯體幣，專具備超高收藏同升值價值。大家可以換位思考，現代官方鑄幣工業擁有極嚴苛嘅多層質點體系，由金屬批料裁切、模具壓印、邊緣打磨成品，篩選到入庫流通，全每一個環節都有機智能篩查、加人工重複檢。正常情況下，所有帶有鑄幣瑕疵、圖案偏差、形制錯誤嘅半成品同成品，都會被全數篩選出嚟，集中回收熔毀，絕對唔允許流入市面流通。正因為質檢流程咁嚴格，可以成功避開多層篩查，最終流落民間嘅錯體幣數量極度稀少，傳世概率極低，稀缺性直接拉滿。呢個就係錯體幣價值遠超普通原味品相硬幣嘅根本原因。喺專業收藏市場入面，普通全新未流通嘅香港5毫硬幣市場漲幅好穩定，以保值為主，好難出現短期暴漲嘅情況。純常完好、瑕疵清晰版本稀缺嘅錯體5毫硬幣，升值潛力完全係另一個級別。部分頂級稀缺錯體幣對比同年份普通流通幣，溢價可以高達幾十倍，甚至上百倍。一啲獨一無二嘅極品孤品喺專業拍賣市場隨時可以拍出天價，絕對係錢幣收藏圈嘅超級黑馬。好多粉絲一直好奇，同樣都係錯體幣，點解市場價格差距可以咁大？有啲錯體幣只係貴少少，有啲就可以暴漲百倍價值連城。今日徹底拆解行業內部判定錯體幣價值嘅4大核心標準，所有錯體幣嘅定價、估值、成交價，全部都跟呢套規則走，全夾，大家直接套用，就可以精準判斷自己屋企藏品嘅真實價值。第一大核心維度就係錯體失誤嘅罕見程度，呢個直接決定錯體幣嘅價值上限。鑄幣過程中會出現一啲好輕微嘅工藝偏差，比如細微圖案、毛邊輕微色澤不均、直小劃痕等。呢類輕微失誤屬於常規現象，出現概率高，幾乎年年都有，稀缺性嚴重不足，都係市場價值極低，幾乎冇額外溢價。但如果係重度罕見嘅鑄幣失誤，比如錯用金屬坯料完整、雙重打印、大幅偏中心壓印、坯料裁剪失誤等，類飾戶需有多台設備同時故障、多道工序同步出錯，先會發生，概率微乎其微，傳世量極少，係各大資深藏家藏嘅頂級藏品，價值極高。第二大核心維度都係硬幣嘅品相完好度，亦即係收藏圈常講嘅新舊程度。收藏圈永遠不變嘅真理，品相決定價格。呢句話對錯體幣嚟講更加適用，更加重要。全新未流通，零磕碰、零氧化、零磨損，錯體瑕疵完整、清晰嘅原生錯體幣可以賣到市場最高價，係拍賣行同高端藏家嘅首選。相反，如果錯體幣經過長期流通，表面磨損嚴重、氧化發黑、邊角崩缺，錯體特徵模糊不清，就算係頂級稀缺嘅錯體類型，價值都會大幅縮水。
簡單總結錯體類型決定藏品嘅新價底，紙品上就係藏品嘅價格天花板，兩者缺一不可。第三大核心維度係錯體形態嘅視覺吸引力，好多新手唔知唔係，所有錯體失誤都受市場追捧。有一啲好細微肉眼好難分辨嘅內部工藝失誤，通常性差，辨識度極低，自然冇收藏吸引力，價格都上唔去。而一啲視覺效果直觀，一眼就可以睇出異常嘅錯體形態，比如大幅偏心圖案、清晰雙層重影明顯、月牙形缺口等，原性藏、關層性高，貼合大眾收藏審美，市場關注度直高，議價自然更加可觀。第四大核心維度就係市場供需關係，錢幣收藏同所有商品一樣，價格完全受供需影響。一啲特殊年份、特殊題材嘅錯體5號，因為傳世量極少、題材獨特，深受主題藏家追捧，市場需求極大，但貨源稀缺、供不應求嘅局面會持續推高佢哋嘅價格。反之，一啲常見年份存量較多嘅普通錯體幣貨源充足，市場熱度一般，價格就會相對平穩，好難出現暴漲行情。講完專業估值邏輯，財源遮晒逐區值市面上最層戰最值錢。普通人最容易執漏嘅四大雙降唔好錯體類型，每一種都搭配間見東嘅肉眼識別值技巧，唔使專業儀器，唔使專業知識，普通人睇完即刻學識，即刻可以自查屋企舊幣。第一種都係民間執漏率最高嘅品類，偏中心打印錯體幣行業術語 off-center strike， 正常官方硬幣都土硬文字燒藏，面字只可以經傳珠最情規層料擺進元，去偏中心錯填幣。因為鑄別壓現時無據偏以十倍震動錯位，導致整體圖眼嚴重偏離應別正中線。唐有只一定字一出留白折過一字符一則貼佔邊緣，規整偏移幅度越大，錯位越明顯，稀缺性越高，價值越高。輕微偏移嘅普通偏心錯體亦價一品，相移幅度超過1/3嘅大偏差版本，屬於頂級稀缺品類，市場價值遠超大家想象。大家知查照幣一定有重點留意。第一種高價值錯題財賤錯誤錯題幣，唐熱舊 Clip Planchet 硬幣鑄造第一寶就係裁切金屬坯料，正常坯料都係標準正圓形尺寸統一，而裁剪失誤嘅坯料，鋼鐵入麻成衣是支成出球邊作出前定衣藏，若然層成之後，應別邊緣去帶有天因碧龜即出球，成態獨特邊是都直夠。呢類錯體源於自動化裁切設備。卡頓刀具偏移，坯料輸送錯位，屬於極低概率工藝失誤，成品基本都會被全數熔毀，可以流落民間嘅少之又少。圖案完整、缺口清晰嘅裁剪錯體5號，佢收藏市場嘅硬通貨，變現快、議價雲、保值率高。第三種經典熱門錯體，雙重打印錯題幣行業稱 double die。呢類錯體最明顯嘅特徵，就係硬幣表面嘅圖案，文字邊框出現清晰重影疊印模糊，細節呈現雙層重疊效果。形成原因係鑄幣模具鬆動壓印，過程多次重複沖壓，令同一圖案重複印製，形成標誌性重影。大家只觀察硬幣字體邊緣、燒漿、輪廓花紋細之後，只有見到是雙層線條重影模糊，就係正版雙重打印錯體幣。呢類錯體同紙幣靚號錯版有異曲同工之妙。累積的台，辨識到交關層線橙，先受資深層界，自一絲層二格非層穩定。啲絲仲定指絲出錯題，煎熟批溜錯窩多題牌，行入面 off metal planchet。呢個係所有錯體幣入面價值最高、傳世最少、執漏難度最大嘅天花板級別藏品。簡單嚟講就係鑄幣期間設備或人工出現嚴重失誤，將5毫硬幣嘅模具圖案壓印咗喺其他面值硬幣嘅金屬坯料上面，例如將5毫圖案印喺1元2元硬幣坯料上，材質厚度重量尺寸完全唔符合5毫硬幣官方標準。呢種跨幣種錯印概率極低，一旦出現，基本都會被支剪攔截銷毀，能夠留存到今日嘅寥寥無幾。市面上只要出現品相完好嘅金屬坯料錯體5毫，一定會引發藏家瘋搶，拍賣價格屢創新高，係真正嘅收藏珍品。除咗以上4大核心錯體類型之外，仲有齒紋缺失、厚度異常、單面漏印、圖案殘缺等小眾錯體形態。雖然相對冷門，但只要係原生鑄幣失誤、品相完好，價值都遠超普通流通幣。呢度再次提醒大家，千祈要分清原生錯體同後天人為瑕疵、人工學碰、打磨、腐蝕改造出嚟嘅假錯體，一文不值，絕對唔好盲目收藏，踩坑虧損。好多粉絲學完鑑別技巧，最關心嘅問題就係屋企揾到嘅舊硬幣錯體幣，邊度可以安全變現？
點樣先可以賣到最高價？呢度同大家明確講清楚。我哋團隊深耕香港錢幣、懷舊物件回收行業多年，荃灣線下實體總店，全程正規現金交易，冇套路、冇壓價、冇手續費，唔克扣，金額安全靠譜、透明公開。無論係香港各年份5毫硬幣、各類珍稀錯體幣，抑或係各類錢幣、紙幣、郵票、紀念鈔，我哋都高價收購回收，品類全面覆蓋新舊錢幣、紙幣、珍稀郵票、中銀奧運紀念鈔、渣打系列紀念鈔，同時是交價回收陳年老趙經典 CD、黑膠唱片、老式公子書、絕版動畫藏品、原畫手稿、懷舊閃絲等各類懷舊收藏品，滿足大家所有閒置藏品嘅變現需求。認值，如果大家有藏品，輸有免費鑑定，專入估價即時變現，隨時可以透過 WhatsApp 聯繫我哋，電話係85298411321。荃灣總店支持鬥店交易，即時現貨，即時現金結算，一手交錢一手交貨，零風險零套路。而家市面上好多線上回收渠道都係用高價引流，實際收貨瘋狂壓價、克扣費用、拖延結算套路多多。而我哋深耕行業多年，口碑紮實，堅持實價收貨，誠信交易。無論係普通舊幣定係頂級錯體真品，都可以急到市面合理高價。錯無嗰些定字、最高單錯題幣、鑑定估值交易。我哋全程有行業資深專家張仲升先生主理嘅香港珍藏團隊專屬對接。張仲升先生深耕香港錢幣收藏與鑑定領域數十年，實戰經驗豐富，精通所有香港硬幣版別、暫別錯題真偽判定、市場行情估值、長鏈窄一瞬交易市場，熟知各類南門版別、珍稀錯體嘅真實成交價格，可以幫大家避開行業所有套路同誤區。好多人嘅珍稀藏品賣唔到高價，根本原因就係自己唔識版別、唔識稀缺性，被普通商家低價撿漏。如專業團隊可以精準挖掘每一件藏品嘅潛在價值，最大限度保障大家嘅收益。處理錯體幣呢類高價值藏品，揀香港珍藏，絕對係最穩妥、最安心嘅選擇。都回饋一路支持頻道嘅忠實粉絲，我哋特意推出專屬會員福利。如果你想系統學習錢幣收藏知識，掌握民間執漏技巧，精通錯體幣，暫別實時跟進市場最新行情，直接喺視頻下方加入頻道專業收藏家會員就可以。我哋為會員準備咗重磅專屬福利，每月免費贈送價值2,000港元嘅收藏禮包，獨照意攝舊，定制包含專業收藏工具、鑑別手機、私藏行情指南等使用戶直播，盛行1對1打2，產品免費鑑定估值服務，帶大家從零幽敏漸至精通，輕鬆玩賺錢幣收藏，避開所有收藏陷阱，精準把握每一次執漏機會。熟悉收藏行業嘅朋友都知道，錢幣收藏係一門兼具樂趣、保值增值嘅優質愛好。對比股票、基金各類理財產品，實體錢幣藏品嘅保值穩定性更強，風險更低。尤其係稀缺版別、珍稀錯體、特殊歷史題材嘅香港硬幣，隨住市面存量持續減少，收藏人群不斷擴大，長期升值趨勢非常穩健。大家屋企留存嘅舊硬幣，大多係祖輩、父輩遺留落嚟嘅時代物件，除咗經濟價值之外，更承載住濃厚嘅香港時代記憶。大部分人因為缺乏專業知識，將珍貴舊幣隨意堆放，閒置蒙塵，白白浪費身邊嘅隱形財富。呢個都係我堅持持續輸出收藏乾貨嘅原因，就係希望每一位粉絲都可以學識鑑別，懂得估值，輕鬆執漏，唔會再白白走寶。好多街坊都會疑惑，同樣係香港5毫硬幣，點解有人嘅只值面值，有人嘅可以賣到幾千甚至上萬蚊？核心差距就係細節把控、年份、稀缺性鑄幣、材質版別特殊性、錯體屬性、品相完好到市場熱度，唔止每一個獅字都會自己決定最終成交價。一則唔一鏈，炒資料是獨攬辦；一則執次鏈，爭議解辦幣；一則執次鏈有年回歸自領辦，本身就自帶特殊呢事時。炸折原鈔普通流通幣，如珍稀錯體版本，更加係市場瘋搶嘅稀缺貨源，升值潛力無可限量。只要大家耐心整理屋企舊藏品，好大機會可以揾到意想不到嘅驚喜。好多不起眼嘅舊硬幣，其實都係隱藏寶物。不知不覺，呢條片已經係我哋頻道第500期重磅更新。一路走來，真心多謝每一位粉絲嘅長期陪伴、支持同信任。500期係一個全新起點。從此之後，我可以自書更新更多懷舊藏片佔比之籌，真實市場行情面子都是隻案例，帶大家深度解鎖收藏圈所有知識。自書測試一個類能問高仔層面，
等大家逐步速庫，就可以學識專業收藏技能。最後懇請各位觀眾多多支持頻道營運，你哋每一次訂閱、點讚、評論都係我持續拍片、輸出優質乾貨嘅最大動力。仲未訂閱頻道嘅朋友，即刻點擊訂閱、點亮點讚。今期我哋目標衝刺8萬訂閱，需要每一位朋友助力。歡迎大家喺評論區積極留言，分享你屋企嘅舊硬幣，講出你嘅收藏疑問。仲無論係版別鑑別、真偽判定、價格估值變現渠道，我都會逐一回覆解答。覺得呢條乾貨有用，記得點讚、收藏、轉發俾身邊鍾意收藏有舊幣閒置嘅朋友，讓更多人避開收藏誤區，輕鬆執漏。歡迎大家 Super Chat 支持頻道助力，我更新更多優質內容。想一齊學習收藏、深耕藏品領域嘅朋友，即刻加入會員社群，注所專屬福利同專屬教學。記住訂閱、點讚、留言互動。我哋下期繼續分享更多收藏絕密乾貨。